ব্যাগ থুইয়া আইছো নানা বাড়ি, আবার যাইতায়। কাপড় চোপড় আনছো না, আমি জানি। আরে রে, হুনো, তুমি অইলা বড়, বুঝছো না নি? তুমি সবসময় জ্ঞান বুদ্ধি কম থাকে। তুমি আমার ফুরু ফুরি গেছ থাকি জ্ঞান বুদ্ধি কিছু নিও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। কিতা বা? কই থাকি আইরা? জি না, আইরাম না, অউ মসজিদেদি যাইরাম। আপনে কই থাকি আইরা আর কই যাইরা, ইতা কিতা হকলতা মানষরে কওয়া লাগেনি? এই, তুই ইতা কিতা লাগাইলে? হ্যাঁ? কিতা লাগাইতো? ঠিকউ, ঠিকউ তো, ঠিক আছে। না রে বাবা, ইলা মাতা ঠিক অইলো কিলান? ইলা মাতা ঠিক নায়। ঘরো যেলা মাতে তাই রাস্তাঘাটো মানুষর লগে অলা ব্যবহার করে। একটু তো তারে হিকাও না কেনে যে রাস্তাঘাটো মানুষর লগে কিলা মাতা লাগে। ইস রে, এর লাগি কইছি, তোর মার বুঝদারি তোর গেছে, বুঝছো নি? আমার ফুরু ফুরি আমার লাখান, আমার লাখান সবতা ঠিক আছে। আচ্ছা রে ভাইসাব, বুঝছি, আজানর সময় অইগেছে, আমি গিয়া আজান দিতাম, আপনেও বাড়ির কান্দাত আইছইন, তারারে দিলাইন, একলা একলা যাইবাগি, আপনে আমার লগে নামাজ পড়িলিবা। ও ভাই, হুনো মুয়াজ্জিন সাবর কথা। আমার ফুড়িন লইয়া আমি আছি চিন্তাত, রাস্তাঘাটে একলা দেই না আমার ফুড়িন্তরে, সিলে এমনে ঘুরাঘুরি করের, টাইন্না নিবাগি লাগের, আর তুমি কইরা আমার ফুড়িন্তরে একলা লইতাম বাড়িত। এ কিতা গো, তুই একলা যাইতে পারবে নি? ওই আব্বা, আমরা যাইতাম পারমু। আব্বা, আমি পারতাম না একলা একলা যাইতাম। ও দেখো, ও দেখো বেশরম, ই ফুড়ি মার লাখান, বুঝছো না নি? সবতা সাহস করে। আর আমারও ফুরু ফুড়ি একবারে 100, বুঝছো না নি? ও তো আমার লাখান। বাড়িত দিতাম অইবো। আপনার বড় ফুরিয়ে উচিত কথাও মাতইন, আর তাইন একটু উশৃঙ্খল, বেশি মাতইন। আব্বা, দেখছো নি তাইন কিতা কইছইন? হ্যাঁ, আমি অলাউ উচ্ছৃঙ্খল। ভাইসাব, মনে অয় আমার লগে গেলে ভালা অইবো। আমার লগে গেলে নামাজ পড়তে পারবা। জি না, আমার আব্বা নামাজ যুদি পড়ইন, বাড়িত গিয়া পড়বা। ওই, ওই, আমি বাড়িত গিয়া নামাজ পড়মু। যাওগি, আরে, আইও, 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 যাওগি, যাওগি, আইও। আয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি তো জানি, বাড়িত গিয়াও নামাজ পড়তা নায়। আমার কাম অইলো তানরে নামাজর দাওয়াত দেওয়া। আইজ বুঝইন না, কাইল বুঝইন না, পরু তো বুঝবা, একদিন বুঝতো অইবা। ভাইসাব, আমার ফুড়িয়ে কিন্তু কুরআন শরীফ তিন খতম দিছে। এর বাদে বাংলা ইংলিশে একটু দুর্বল, 8 পর্যন্ত পড়ছে। অলা আপনে ফ্যামিলিটা দেখার চেষ্টা করবা। সবতার বাদে আমার ফুড়ি তো বুঝরা, ভদ্র মানুষ। মাশাআল্লাহ, মাশাআল্লাহ, হুনিয়া বড় খুশি অইলাম। আপনে যে লাইনে যে বাইলে চাইবা, আমি অলাউ ফিটিং করমু। কারণ রায়বার অকলতর বিষয়টা অইলো, কইন্যার পার্টিয়ে যেলা চাইন, অলাই মিলাইয়া দিতাম, দামান্দর পার্টিয়ে যেলা চাইন, অলাই মিলাইয়া দিতাম। আমি অলাউ চাইরাম আর কি, দামানটা ভালা অইতো, আমার ফুড়ির লগে যেলা খাপ খায়। আপনে কুনু চিন্তা করবা না, আমি খাপের খাপ মিলাইয়া দিমু। আমারে তো চিনরাউ, আমি এই অঞ্চলর, এই পরগনার মাঝে 1 নম্বর ঘটক, ববসির মিয়া। ভাইসাব, আপনার পরিচয় নয়া করি দেওয়া লাগতো নায়, আমি আপনারে ভালা মতোই চিনি। মনু মিয়া, তুমি ইনো কিতার লাগি? না, অউ যে রায়বার বেটা, বাড়ি চিনরা না আপনারা। অউ আমি রাস্তাত আছলাম খাড়া, অউ কইতে আর চিনের না যখন, আপনারার বাড়িত লইয়া আই। ও চাচি, অউ আয়না রূপারে দেখি না, তারা কই, বাড়িত নাই নি? হ বা, দেখো বা, এর দায় তো কই দাঁতো কিতা লাগে। এই মনু, তুই আমারে কুনান লইয়া আইলে, তুই আমার খরে খরে আইলে, আমি তো তারার বাড়ি আইরাম, বুঝলি? এই বশির, হুন, অউ এক কথা, যে লাউ অউ কদু, অউ যে তোরে রাস্তাত পাইয়া আমি লইয়া আইরাম, এক কথা নায়। নাউজুবিল্লাহ। আচ্ছা রে মনু মিয়া, তুই কথা তো এই ঘুরাইলিলে, আর আমার ফুড়িন দি তুই কিতা করতে? না গো চাচি, কথা ঘুরাইরাম না, অউ কথাউ। তারা ঘরো নাই। যা রে, আরক বেটা সামনে, এর লাগি কুন্তা কইলাম না। ওবা রায়বার বেটা, আমি যেলা কইলাম, ইলা দামান পাইবায় নি মনো করো? হ্যাঁ, পাইমুনি মানে, মনো করুক্কা পাই দিছি। আমি অউ মাঝখানেদি একটু আত হারাই দিলাম, বুঝছো? ও চাচি, হ্যাঁ? অত সময় উবাইতে উবাইতে নাই, আমার গলাটা উঠাই গেছে, এক গ্লাস পানি খাইতাম। পানি খাইতা? ও বাবা রে পুত রে, তুমি এক কাম করো, কলজাত আইয়া গিয়া পানি খাইলাও। পানি দেওয়ার মতো ঘরো কেউ নাই। আমার দুইও ফুড়ি তারার নানা বাড়ি আইজ 7 দিন ধরি। হ্যাঁ। ও তারার বাপ গেছইন মনো কয় লইয়া আওয়া। হ্যাঁ। কারে ফাটাইলাম, কুনানো ফাটাইলাম, কিতার লাগি ফাটাইলাম, কুন্তাউ বুঝলাম না। ও চাচি, যাই গিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম। কিতা বা, বশির ভাই? ব্যাং বিজলা বুয়াই গো, বিশ্বাস করুক্কা, আমি হারাম কইতাম পারতাম না, আমি দেখছিও না তারে। না রে বা, আমি এখান কথা কই। আমি দুই বাচ্চার মা অইয়া, আমার ফুড়িন শিয়ান অইয়া আছে। কুনুদিন জিন ফেরতর ই বাড়িত কুনু আসর দেখছি না। এই বা কার লগে মাতলে? ইতা তো ফালাইয়া, তারে জিন ফেরত ইতা ধরি লাগতো। আমি যদি ভালাভাবে লাগাইয়া দিতাম পারি, আমারে কিতা করবায়? অখানতা কইলাও। ও বা বশির ভাই, একটা জিনিস বুঝলাম না, বালা যদি একটা দামান আনিয়া দিতায় পারো, তুমারে আমি খুশি করি দিমু, তুমি চিন্তা করিও না। আর ইতা বিষয় আগে মাতা ঠিক নায়। তে আচ্ছা, আর আরোখান কথা। আপনার বড়গুর যদি বিয়া আল্লার হুকুমে কমপ্লিট অই যায়, তে হুরুগুর দায়িত্ব আমারে দিবা। ও হুনো চাইন মা, তেমন এক কথা কইলায়, আমি যেগুর দায়িত্ব লইতাম পারমু, অগুর লইছি। বড় ফুড়িরে বিয়া আমি আমার দিলাম। হুরুগুর কথা আমি কইতাম পারাম না, তাই তাইর বাপর কথায় চলাফিরা করে। তাইন চাইরা অউ বিদেশ, আমেরিকা, লন্ডন, হঠাৎ দিতা। আমি ই লগে নাই, আমি চাইরাম কুনু সুরত আমার বড় হু দিলাইতা। হুনো রে মাই, সব জাগাত বুঝর মাত মাতিও না, বুঝছো না নি? তুই অইছস তোর মার লাখান, আর তাই অইছে আমার লাখান। আমার লাখান সবটা পাইছে আমার। সালাম আলাইকুম চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তাই অবশ্য ঠিক কইছে, তাই হকল সময় ঠিক কথা কয়। তাই কুন কথা কইছে না কইছে তুই কইলে ঠিক, কুন কথা কইছে তাই? আরে কুন বেশ ধরলে? না বা আব্বা, তানরে তো সুন্দরও লাগে। ইস! ওই চাচা, তাই তো ঠিকই কইছে, আমারে সুন্দর লাগে। অইছে, অত ভাবলা লাগতো না, অত সুন্দর লাগের না, তাই ইতা ঢং করছে। এ, দেখছত নি, তাই আমার ফুড়ি, আমার ফুড়ি তাই আমার লাখান মাতছে। ইগু অইলো মার লাখান, মার সব খাইছলত তাইর গেছে, তাই মায়ের খাইছলতে চলে, তাই মার লাখান অইছে। মার লাখান অইছে, ভালা অইছে। ও চাচা, তাইর বিয়া দিতায় কই? হে, তাইর বিয়া দিতাম কুনদিন? ইতারে তুই কিতা করতে? তুই ইতারে কিতা করতে? আমি আছি আমার দুই ফুড়ি লইয়া চিন্তাত, তানর ঘুম লাগের না। ও আব্বা, কয় না নি, যার বিয়া তার হুশ নাই, পাড়া-পড়শির ঘুম নাই। তো কমরুদ্দিন ভাই আর কি, আমরার বিয়ার চিন্তাত তান ঘুম নাই। ওই, তুমার ঘুম নাই। কিতা বেয়াই না, কমরুদ্দিন ভাইয়ে দেখি আমরারে লইয়া চিন্তা করি মরি যাইরা। আশিখান মন করো আর mobile phone on করো। নানা বাড়ি থাকি বিজি, সব সময় থাকতাম পারি না easy. Easy busy বন্ধ করো, বাড়িত গিয়া সকাল mobile phone on করো। বুঝলাম না, কিতা বেটা? ই কিতা আরম্ভ অইলো? ও চাচা, তেমন কুন্তা না। অউ যে প্রকৃতি আছে না, আমি অউ প্রকৃতির লগে কিছু মাতরাম। হে বুঝলাম বালা প্রকৃতির লগে মাতের, তুমি কুন প্রকৃতির লগে মাতরায়? আমি আবার কুন প্রকৃতির লগে মাততাম? আব্বা, আমি তো তাইরে বুঝাইরাম, না নি গো? জি অয় আব্বা, তাই আমার লগে মাতের। ও আল্লাহ। ও চাচা, আপনে ইতা বুঝতা নায়। বউত কষ্ট করি আটি আটি আইছইন। বাড়িত যাউক্কা গি চাচা, গিয়া রেস্ট লইবা নে। ওই, অউ যেখান কইছি অখান। ও বন্ধু, কুনখান? আমারে একটু বুঝাত না। তোরে পরে বুঝাইমু নে। ও চাচা, যাউক্কা গি, বউত কষ্ট করি আইছইন আটি। সামান্য বুঝিয়া যাই, ভাতিজা। পরে বুঝবা নে চাচা, যাউক্কা গি, যাউক্কা গি, কষ্ট করি আইছইন, যাউক্কা। বুঝলাম নে। না, না, বুঝবা নে, বুঝার বউত সময় আছে, যাউক্কা গি। কষ্ট করি আইছো রে বাবা, তোমার দেখা আছে। এই, কিতা কইবে, কিতা বুঝতে? ওই, তুই বুঝতে? ওই, ওই। প্রকৃতি বুঝতে নি তুই? ওই। না, না। ও ভাই সাহেব। হ্যাঁ। খাইছস নি? খাইছি। ক, আম পাতা জুড়া জুড়া। আম পাতা জুড়া জুড়া। মারবো চাবুক চড়বো ঘোড়া। মারবো চাবুক চড়বো ঘোড়া। ওরে বুবু সরে দাঁড়া। ওরে বুবু সরে দাঁড়া। আসছে আমার পাগলা ঘোড়া। আসছে আমার পাগলা ঘোড়া। ও ঘোড়া ইয়র। তোমারে উস্তাইয়া লইয়া যাইবো ভাই, আটো। কোন বাদে? আটস না কেনে? রাস্তাঘাটো নামাজর দাওয়াত দিতে দিতে তাইন নামাজো আইন। আর আমরার গাঁওর কমরুদ্দিন, মনু মিয়া, তারা তো সিটে ঘাটো আইন। এর মাঝে মসজিদর দান বাক্সও চুরি অই গেল। ইটা তো কোনো হিসাব না। আসসালামু আলাইকুম। মনু মিয়া নি বা? একটু বা আছে। কি? কউক্কা। কই যিতা? আমরা অউ প্রকৃতির গান হুনিয়া আইরাম। ওই। প্রকৃতির গান হুনিয়া? ইগু আবার কুনটা? এই, আসল কথাত আও চাই। মসজিদর দান বাক্স ইগু কে চুরি করলো? ও, মসজিদর দান বাক্স নি? রাখ, আমি কইরাম। ও বাউলি চাচা, অউ যে তুমি নামাজ পড়িয়া আইলা, আর মুয়াজ্জিন সাব তো আছইন, অউ মসজিদো কে আর কে যার, ইতা তো বা তুমিতাইন বালা দেখবায়। আমরা সিটে ঘাটেও যাই না, আমরা জানমু কিলা? ও না, কিছু সুর আইছে, গাঁওত যারা চক্কর বাক্কর দেইন, তারার উপরে। ও তুমিও সন্দেহর তালিকাত আছো। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ও মুয়াজ্জিন সাব, ও কিতা কইলা আপনে? হ্যাঁ? তালিকাত আমার নাম, ও নামটা কে দিলো, কুন মানুষটায় দিলো, অগুতার নাম কউক্কা চাই। নাম আর প্রমাণ সহ পাইলে চুর এমনেউ ধরমু, তুমরারে এমনেউ জিকাইলাম। ও বাউলি চাচা, নাম প্রমাণ মিলাইয়া যখন চুররে ধরবায়, ধরো, আমরা কিতা কইতাম? ই আমরারে পথর মাঝখানো জিগাইরা কেনে, কুন্তা বুঝলাম না। এ রে বাউলি চাচা, আমরার বড় কাম আছে রে বা, বাক্কা কাম, বুঝছো নি? আইয়ো রে বা, কমরুদ্দিন, আইয়ো, যাইগি বা। আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। দূর বেটা, পকেটো হাত পরে আবার হারাইবে, আর। ও মুয়াজ্জিন সাব, আমার তো সন্দেহ লাগের ও তিনোগুর উপরে। ওই, আমারও সন্দেহ লাগের। কমরুদ্দিন ভাইসাবরে একলা পাইলে আমরা জিগাইমু। এখন আও। আপনে কুনু চিন্তা করবা না, আমার নাম বাবা অসির ঘটক, বুঝছইন নি? যেলা কইছইন, ওলাউ অইবা। আচ্ছা, আচ্ছা, যাই, আসসালামু আলাইকুম। কিতা অইছে? কই যাইতে কি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অতি ভক্তি চুরর লক্ষণ, এ? তুই আমার বাড়িত কিতা? ঠিকউ তো, ই রাইবার বেটা আমরার বাড়িত কিতা? এই, তুই ইলা মাতরে কেনে? মাতেরু, কিতা রে, তুই আমার বাড়িত কিতা? কিতার লাগি জানো না নি? বড় ফুড়ির বিয়ার মাত মাতবার লাগি আনছি। হ ভাই, দেখো বা, এর দায় তো আইলাম। আপনার বড় ফুড়ি বিয়া দিতা না নি? ওই, ওই, বড় ফুড়িরে বিয়া দিতাম ইখান মায় জানে, বুঝছো না নি? আর হুরু ফুড়িরে আমি বিয়া দিতাম ইখান আমি জানি। ইয়া, কুনটা তো বুঝলাম না। ভাইসাব, আমি একটু আগে আপনারে কিতা কইলাম যে বড় ফুড়ি বিয়া দিতাম পারমু, ইগু আমার দায়িত্ব, আর ছোট ফুড়ি অইলো তান দায়িত্বে, ইতা মাতিয়া পারতাম নায়। ও, অনে বুঝছি। তাই তো কই, তো কিতা লাগে? তে আচ্ছা, আমি যাই, আসসালামু আলাইকুম। ইয়ো, ভাইসাব, কুনটা দিবায় নি? কাঁচা মরিচ বাবার তো আলটিমেটলি ভাইঙ্গা নিতা তো বাজার যাওয়া লাগে না নি? ওই, ওই, আচ্ছা, যাউক্কা, যাউক্কা, দেখা অইবো হিব্বার। যাউক্কা ভাইসাব, কইলাম তো, আচ্ছা। যেলা চাইবা ওলা পাইবা। আপনে খালি হিব্বারে কইন। সালামু আলাইকুম। এক কাম করউক্কা, আপনার চান্দর টুকরা লইয়া আপনে বইয়া গপ করউক্কা, আমি আমার চান্দর টুকরা লইয়া আমার ঘরো যাই। আগো মাই। দেখলেন নি? দেখলেন নি তোর মার হি? ইতা শিখানি যাইবো। আমি জানি আব্বা, আম্মা আমারে হিংসাই। ওই, ওই, তুই আমার লাখান। আয়, আয়, তোরে আমি পরে কিলা কিতা করতে। ও ফুরু। জি। তুমারে লইয়া তেমন চিন্তা উন্তা আমার নাই। চিন্তা অইলো গি আমার বন্ধু কমরুদ্দিনরে লইয়া। আমি কিতা করছি? ও না, তুমি কুনতা করছো না, কথা অইলো গি, ওই যে আমরা মসজিদো দান বাক্স চুরি করছি, বুঝছো নি? ও অলি চাচায় আর মসজিদর মুয়াজ্জিনে ফটো পাইয়া আমরারে বউত চেষ্টা করছইন, আমরার পেটর ভিতরর কথা বার করবার লাগি। তে আমরার গেছ থাকি তো কথা বার অইছে না, আর কুনুদিন বার অইতো না। ডর তো অইলো তুমারে। তুমি যুদি একলা কুনুবায় রাস্তা বায় আটিয়া যাও, তে তুমারে পাইলে তারা বেরিয়া চাইবো না নি, তুমার পেট থাকি সব কথা বার করবো। অখন তুমি কিতা করতায় কও চাই? কিতা কথা? তুমারে পাইয়া যুদি জিগায়, "ও কমরুদ্দিন, অউ যে মসজিদর দান বাক্সর, ইগুর কুনু খবর তুমি জানো নি?" তুমি কইবায়, "আমি কুনতা জানি না।" আমি তো জানি, ফুরুতা চুরি করছে, তুমি বুদ্ধি দিছো, আর আমি লগে আছলাম। ভাইসাব, এরলাগি আপনারে আমি কই, আরুয়া উরুয়া আমরার লগে রাখতা নায়, ইতারে আমরার কান্দা থাকি দূরই রাখতায়। হে যুদি প্রকাশ করিলায়, তে তুমি আর আমি রইলাম কই? ও বন্ধু কমরুদ্দিন, অত সময় ধরিয়া তুমারে যে আমি তুতা পাখির লাখান বুঝাইলাম, তুমি কিতা বুঝছো? ও হুনছস নি গিয়ে কিতা কইছে? হুনছস নি? ও গিয়ে যেখান কইছে ওখান করিলিমু কইলাম। ও বন্ধু, তুই যুদি আমারে লগে না রাখস, তে আমারে কে রাখবো? আমি হুরুবেলা থাকি তোর লগে চলরাম। এরে হুরুতাইন তো আমারে লগে রাখে না। হর, হর, হরিয়া যা। তোরে যে আমি তুতা পাখির লাখান বুঝাইলাম, তুই আমার বুঝ বুঝলে নি? তুই নুটিয়া কইলে তুই কই দিবে? কিতা কইতাম? অউ যে আমি কইছি কেউরে কইতে না, গাউত তোরে পাইয়ারলে জিগাইবো, তোর পেট থাকি সব কথা বার করতো। ওখান তুই না করতে আরুয়ার আরুয়া। কিতা না করতাম? হুন, চাইনে মনো কর, তারে মূর্খর মারিয়া নানি আমি আবার ঠিক করি ফালাইতাম। না রে ভাই। এই হুন, তোরে অত সময় আমি কিতা বুঝাইছি? তোরে কইছি মসজিদর যে দান বাক্স চুরি অইছে, হে আনছে, তুই দেখি কস হে আনছে, আমি তারে বুদ্ধি দিছি, তা তুই কইবে, তুই কেনে কইতে? তোরে না কররাম আমি তুই কইতে না। তা আমি তুই কইতাম না নি? কইতে না। অইলে আমরার লগে থাকবে। আর নায় ফুরুতে যেখান কইছে, ওখান তুই আমরার লগে থাকতে পারতে না। অখন তুই চিন্তা কর, তুই লগে থাকতে না বাইরে দিতে যা, ক, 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 অখন। লগে থাক, লগে থাক। জবান বন্ধ থাকবো তো। আচ্ছা। ই কথা বার অইতো না। না, না। এরে হুন, কমরুদ্দিন, তোরে কিন্তু হুরুকাল থাকি আমি বন্ধু হিসাবে তোরে আমি আমার লগে রাখছি, সবতা আমি তোর লগে শেয়ার করি। হ্যাঁ, যদি ভুলে মনো করস ই কথা তোর পেট থাকি বার অই যায়, তে মনু মিয়ারে তো চিনস, চিনস তো, দেখবে কিতা হয়। আর ফুরু, জি। তুমারে যে আমি 7 দিন ধরি এক দায়িত্ব দিছলাম, জি। ইখানোর তুমি কিতা করলায়? আল্লাহ মাবুদ, 7 দিন ধরি আমারে যে দায়িত্ব দিছইন, আমি তো পাই না। পাইলে মনো করো ঘরর ভিতরে থাকে, বার অয় না। আর বার অইতে দেখি না, মানে সবসময় তো আর আমি থাকতাম পারি না। তবু দেখছিলাম একদিন, ইগুরে নায়, বড়টারে। এই চুপ থাক, বেইমানি মাতিস না, না করলাম। আমার সামনে বেইমানি মাত, ফুরুত। কাইল তারা বাড়িত আইছে, রানাবাড়ি আছিল। এই যে, এই যে, আমি দেখছি। দেখছস তুই? এই, এই। মনু ভাইসাব, তে মনো লয় আমি দেখছি না। অইছে, আমারে আর বুঝ দিস না। তুই কিতা আমি বালা করি বুঝিলিছি। বন্ধু কমরুদ্দিন, তুমি এক কাম, অউ কান্নাই কান্নাই রাস্তার সাইডে দি আটি আটি তুমি তুমার বাড়িখানো যাওগি। ফুরুতর লগে আমার থুড়া পার্সোনাল মাত আছে। আমি থাকি না কেনে, হুনি না কেনে? না, তুমি হুনলে অইতো না। তুমি অখন আস্তে আস্তে যাওগি। আর যেখান কইছি, ইখান মনো রাখো। ঠিক আছে? পেটর ভিতরে থাকে যায়। হউ কথা, কথা, যাওগি, যাওগি, যাওগি। যাইতাম কি নি? অয় সুন্দর করি কান্নাই কান্নাই, অউ রাস্তার সাইডে দি যাও। মনু ভাইসাব, ই এক বেদনা। ও কিতা কইতা পার্সোনালি কথা, আমারে কইন না আনে। আজ রাত সুখের রাত, চলে যাব নীরবে। কোথায় যাব, কেমনে যাব, ভাবতে পারবে না কেউ স্বপনে। স্বপন দেখা বাদ দে, ঘুমাইবে নে গিয়া বাড়ি, বুঝছত নি? যে কামে আইছত, ও কাম আগে আগুয়া। হবায় দেখো বা, এর দায় কই দাঁতো কিতা লাগে? হুনো, আমি স্বপনে দেখরাম না, ঘুমাইরামও না। আমি পাওনি করতাম, কারে কুনানো, এই জোড়া লাগা। ওই মাতখান আগুয়া রে বা, বসির মাতখান আগুয়া। ওই, ওই, মাতখান আগুয়া। আমি একলা আগুয়াইতাম কিলা বা? ফুড়িরে ডাক দেও, ফুড়ির মারে ডাক দেও। ডাক দিমু নে রে বা, আমার যে শর্ত আছে, তাইন মানবা নি? হবায় দেখো বা, কিতা যে বড় ভাইসাবে কইরায়, শর্ত মানাইও নে, তানে আনছি, না কিতা কই চাচা? ভাইসাব, ফুড়ি গুতারে আনিলাও, দেখিলাই। ওই, ওই, দেখিলিবা। এরে, ওরে না। এরে, আইও। আচ্ছা, আচ্ছা। মাশাআল্লাহ, মাশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বও, অনো বও, অনো বও। হ্যাঁ, দেখছইন নি, কইলাম নি, চান্দর টুকরা, এ ফুড়ি আমলদার, পাঁচ ওয়াক্ত নমাজি, কততা কইতাম আপনারে, এ ফুড়ির দেখিয়াও তো বুঝতা পারতা না, কিতা কই। আচ্ছা রে বা, তুই বন কর। কিতা গো মাই, কতখান পড়ছো? আমি কোরআন শরীফ পড়া শেষ করছি, তিন খতম দিছি, আর স্কুলো 8 পর্যন্ত পড়ছি। দেখছইন নি, কইছিলাম যে 100-র 100 সই, ফুড়ি কত আমলদার, পাঁচ ওয়াক্ত নমাজি, তিন খতম কোরআন শরীফ পড়ছে, আর বাংলা ইংলিশ তো এমনেই বালা পায় না, 8 পর্যন্ত পড়ছে। এ যাক গি, ইতার আমরার দরকার নাই। আর ফুড়ির নাম কিতা জানইন নি? আয়না সুন্দরী। ফুড়ির নামও দিলা আয়না, ফুড়ি দেখতেও অলা আয়না, না কিতা কই? বন্ধ কর বা বশির, ফুড়ির লেখাপড়া কম, আমার ফুয়ায় মানতো নায়। কম কিলা? 8, একটু টাইন্না কইলা কেনে? 8 পর্যন্ত পড়ছে। চাচাজি, কিতা কইলা? ফুড়ি পছন্দ লাগছে না নি? আয়না দিলাখান ফুড়ির নাম, আয়না সুন্দরী অলাখান, তাইও আল্লাহ, এ গ্রামর মাঝে একজন, বুঝছইন নি? না, ওই ফুড়ি পছন্দ লাগছে, বুলে বাড়িত গিয়া আমার ফুয়ার লগে তো মাত কথা আছে না নি, তারপরে জানাইমু। ও ভাই, দেখো ভাই, ইনো বুঝার আর শুনার কিতা আছে? ফুয়ায় দুবাই থাকি উবাই উবাই আমারে ফোন করি কইছে, আপনে যেটা কইবা, ইটা ফুয়ায়ও মানবো, অখনউ শেষ করিলাই, না কিতা কই? ওই, ওই, অখন না, তবে বুঝা পড়া আছে, আমার ফুয়ার লগে আরো বুঝি। আচ্ছা, ভাবি যাও গিয়া। চাচাজি, ইলা ফুড়িন পাইতা নায়, বুঝছইন নি? আপনে একটু বুঝউক্কা। ইলা সুন্দর ফুড়িন গ্রামো নাই। ওই, ওই, আমিও কথা কইরাম, চিন্তাধারা করউক্কা, কিতা করতা। না রে ভাই, এর পরেও আমার ফুয়ার লগে বুঝা পড়া আছে। এই বশির উঠ। চাচাজি, আরে তোরা বুঝি লউক্কা। ওবা, ইয়ো কিতা করতাম না কথা। ও চাচাজি, আচ্ছা, দেখি কিতা করা যায় না নি। না, আমি লগ ছাড়তাম নায়। লগ ছাড়তাম নায়। দেখছত নি? দেখছত নি? ও এর লাগিউ। ও আমার ফুড়ি, ফুড়ির লাখান যদি একটু শিক্ষিত থাকতো, তে তাইরে দিলাইলাম অনে, পছন্দ লাগি গেল অনে। ও লেখাপড়া নাই, ও লেখাপড়া নাই করি, ও ঘটনা ঘটছে, বুঝছো? কিতা ঘটনা ঘটছে? চিল্লাও কেনে? চিল্লাই কেনে বুঝছ না নি? আমি কইছি, ও ফুড়ি ফুড়ির লাখান, তুই শিক্ষিত হ, শিক্ষিত হ। না, তুই শিক্ষা, ওগুলো শিক্ষা দিছ, তার লাই ভালা গেছে গিয়া। আচ্ছা, আমারে এখান কথা কইছইন। এক গাছো বড়ই ধরে 100 জনে ইটায়। এর লাগি কিতা অখানর লাগি বাচ্চাইয়া বই থাকতাম নি? ইখান অইছে না সমস্যা কিতা? আমার ফুড়িয়ে কোরআন শরীফ পড়ছে, তিন খতম দিছে। ইখান অইছে না, আরোখান অইবো। তুই অখন চিল্লাইয়া বাড়ির মাথাত লই নিছো কেনে? অখন খতম দিবে না ঘরো বইয়া বইয়া। ও খতম আলা বেটায় হুনিয়া গেছে গি। খতমে কামে আইছে না, অখন লেখাপড়া নাই। হুনো রে বা চাচাজি, এখান জিনিস খেরো বেড়া লাগাইয়া রং করিলাই। এ ফুড়ি গুতা বালা আছে বা, আল্লাহওয়ালা, পাঁচ ওয়াক্ত নমাজ পড়ে, কোরআন কিতাব পড়ছে, বুঝছো নি? দুনিয়ার চিন্তা করলায় না, আখেরাতর চিন্তা করলা, তোমার ফুয়া অইলে বুঝি গেলে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। কিতা রে বশির? অইছে না, নায় নি? অইতো আর না অইতো কিতা? হ্যাঁ? এ রে ও বশির, অততা মাতিও না। মনু মিয়ায় জানইন, তুমি কুনানো পারবায় আর কুনানো পারতায় নায়। কুনানো পারতাম না। এই, অততা মাতিস না। আধার ব্যাপার ইয়ে যা জোর খবর লই যা। যেন আসতে অন্য তার। বেশি মাতিস না। কিতা রে বশির, এরা কেরা? এরারে চিনছইন না নি? এরা অইলা আমার গাঁওর। এইন অইলা চেং পাতলা, আর এইন অইলা জান্দা। এ রে, আমারে কিতা কইলো? বালা কইছে না বুরা কইছে? ও যেতাউ কউক অনো থাক। এ বশির, কিতা মাতস? হুশে মাতস নি? বিয়া কিতা ঠিক অইছে না ঠিক অইছে না? না রে বা, আমার পছন্দ লাগছে না, ফুড়ির শিক্ষা কম। ও আচ্ছা, লাইন একবারে ক্লিয়ার অইল। কিতার লাইন? তুই মাতিস না, না। ইতা রাইত বুঝা যাইবো নে। কিতা রে মনু, নয়া কুনু ছক আঁকরে না কিতা? ও বশির, ছক আঁকরাম না মানচিত্র আঁকরাম, সময় আইলে সবতা বুঝবায়। কিতা বুঝবায় নি? অইলা মনু মাততে না জাগাত থাক। হুনউক্কা চাচাজি, এই চেংবাত, মনু মিয়ার কথা হুনার সময় আমরার নাই, বুঝছো নি? কাঁচা মরিচ, বাঘর পাতা, আলু, টমেটো, বাঙ্গনের ব্যবসা করি নি। হন বেটা বে, আমার অনেক সময়ের দরকার, তানে বুঝাই শুনাইয়া, তান ফুয়ারে বুঝাই শুনাইয়া বিয়াটা করাইয়া ছাড়মু। বুঝছস নি? তুই কিতা করে আমারে? তে গুড়া যা বেটা, যা, যা, হ্যাঁ? যা। আইউক্কা চাচাজি। যা, যা, যা। আস্তা দিন গাউত লটর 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 করে, বুঝছেন নি? যা, যা, যা। যা। কিতা কইলো? কুনতা তো বুঝলাম না। তোর অততা বুঝিয়া লাভ নাই। যা বুঝার মনু মিয়ায় আগেউ বুঝিয়া রাখিছে। মনু মিয়ার কপালো কিতা অইবো, ইটা মনু মিয়ায় লেখিয়া রাখিছে, বুঝছো নি? আচ্ছা বন্ধু কমরুদ্দিন, তুমি একটু আমার কান্দা থাকি out of sight অও। আমার থুড়া পার্সোনাল মাত আছে। কিতা মাত? আমি হুনতাম পারি না নি? কিছু হিকলাম নি? হিকার দরকার নাই, আমি তুমারে পরে ভালা করি হিকাই দিমুনে, তুমি কিতা হিকতায় চাও। এখন তুমি out of sight অও। যাও। সময় দি যাও, সুন্দর করি যাও, পকেটো আত রাখো। সুন্দর করি যাও, অনো খাড়া থাকিও আমার লাগি। আচ্ছা। যাও, যাও, কুনাত খাড়া থাকিও গাছর তলে, আও, যাও। ওই, হ্যাঁ, হ্যালো। হ্যাঁ? ওই, ওই, রাইট, রাইট। বাজারো যাইতাম অইবো। এই তুই যা। আসসালামু আলাইকুম ভাইসাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইসাব, ভালা আছইন নি? ভালা, আপনারা ভালা আছইন নি? জি, এখান কথা কইতা আছলাম। কুন কথা, কুন কথা? কথা অইলো গিয়া কমরুদ্দিন, তুমি খুব সৎ মানুষ। আমি হই। ওরে ও ভাইসাব, তুমি আমরার ঘরর মাঝে একজন খুব সৎ মানুষ। তুমার আশিও আমার ভালা লাগে, খুব সুন্দর মানুষ তুমি। জি, গাঁওর মানষেও কইন আমি সুন্দর। ও বুরু মিয়ার বড় ফুড়ি আছে না নি, হগুয়েও কয়। অখন কউক্কা, কিতা কইতা? কথা অইলো গিয়া, মসজিদ অইলো পবিত্র জাগা, আর অউ যে মসজিদর দান বাক্সর টেকা, ই টেকা দিয়া মসজিদর অনেক কাম কাজ অয়। আর এখন ই মসজিদর টেকা যে নিলো, আল্লায় তারে গুনা দিবা, তার পাপ অইবো, তারে আল্লায় আগুনো জ্বালাইবা, জাহান্নামো যাইবো। এখন আমার কথা অইলো গিয়া, মসজিদর টেকাটা কে নিলো? আগুনে জ্বালাইবো? তে, আমি নিছি না কিন্তু। অউ ফুরুত আছে না নি? অউ ফুরুতে আনছে। আর মনু আছে না নি? মনুয়ে বুদ্ধি দিছে। আর আমারে তারা লগে নিছে খালি। দেখছইন নি? যেখান কইছলাম অখানো। তে আমরা ইয়া গাঁওর মানুষরে জানাই, যারা মুরব্বি আছইন। আর মেইন মুরব্বি তো বুরু মিয়া, তানরে আগে জানানি লাগবো। আইক্কা। অয়, হাঁটো। আমি কুনতা ভুল করিলাম নি? মনু যুদি আমারে মারে, আমারে দলতাই বার করি দিলায়। না, তারা আবার কইছে আগুন দি আল্লায় জ্বালাইবা। আগুন থাকি বন্ধুর মাইর খাওয়া ভালা। আয় রে হায়, ফুড়ির লইয়া তো বড় চিন্তাত আছি রে, আমি বড় চিন্তাত আছি। হুনো, ফুড়ির লইয়া চিন্তাত নানি, কও না কেনে হুরু ফুড়ির লইয়া চিন্তাত আছো? অউ কথা কইরা বু, আমার ই হুরু ফুড়ির লইয়া চিন্তা করার না, ফুড়ি আমার লাখান অইছে, তোর লগে তো হকটা তোর লাখান, বুঝছস না নি? অগুর লইয়াও চিন্তা কররাম। এরে হুনো, আমার বড় ফুড়ি লইয়া নানি টেরাটেরি করবায় না। আমার ফুড়ি ইনশাল্লাহ দেখবায় নি, যে ঘরো বিয়া দিমু, অন্তত পক্ষে বালা থাকবো। ই, অশিক্ষিত ফুড়ি, অউ যে দেখাত আইছিল, অউ যে দেখাত আইছিল, ফালাইয়া গেল গি, নিল নি, অশিক্ষিত লাগি তো নিছে না। ও হুনো চাইন তান মাতে, মাতে অলা মনো অর বিয়া ইগু দিলাইছি, দেখিয়া গেছে তো কিতা অইছে, ইখান অয় না আরো খানো অইবো। দেখমু নে, তুমার হুরুগুরে কিয়ানো দেও, কুন চান্দর টুকরারে। ওই, ওই, তুই দোয়া কর, বুঝছত না নি? এমন চান্দর টুকরা আমার ফুড়ির লাগি আইবো, বুঝছত না নি? কারণ আমার ফুড়ি শিক্ষিত, ভদ্র, বুঝছত না নি? আমার ফুড়ির চলাফিরা আমার মতো। দেখবে রে, বালা এগু দামান দেখিয়া আমার ফুড়িরে দিমু লন্ডন, আমেরিকা। আচ্ছা, অউ যে আগলা আগলি করো, ই ফুড়ি দুইগু কিতা আমরার নায়? ওই, ওই, আমরা দুই ফুড়ি, দুই ফুড়ি লইয়া তো সমস্যা। তে তো দুইগু লইয়া গর্ব করতা, তে এগু লইয়া গর্ব করো। তুই নু বড়াই দেখাস তোর ওগুরে লইয়া। ইগু পড়ছে, অনা লেখাপড়া নাই। ইগু নাইলে একটু শিক্ষিত আছে, সামনে দিতাম পারমু। আচ্ছা, আমি তো 2 পর্যন্ত পড়ছি, আমারে কিতা তুমি বিয়া করছো না নি? এক জমানা আছিল, হি সময় 25 টেকা দামর এক ঘড়ি তোর বাপে দিছিল, অত মানিয়া নিছি না নি? এখন ঘড়ি মুখায় গেলা কেনে? ঘড়ি লইয়া মাতমু না নি? তুই আমার হুরু ফুড়ি লইয়া মাতস কেনে? ওই, আমার ভুল অই গেছে, আর আমি মাততাম না, আপনে মুখখান বন্ধ করউক্কা, আর অখান কথা কইয়া দেই। মাতলে দুইও ফুড়ির বিষয়ে মাতবায়, আর নাইলে এক ফুড়ি লইয়া মাতবায় না। ওই, ওই, তে তুইও মাততে পারতে না এক ফুড়ি লইয়া, তুইও মাততে অইলে দুগু লইয়া মাততে অইবে। কিতা ঘুমাইতে দিবায় নি সকালে? আমার কাম কাজ আছে, তুমি তো আরো টাঙ্গাইয়া যাইবায় গিয়া। ঘুমা, ঘুমা, ঘুমা। ও তো ভাই দি। আল্লাহ। দেখো চাইন অবস্থা। কিন্তু উবাইতে উবাইতে মশায় খাই ফালাইছে। খুব দেরি করে কেনে আয় না। আইও। কিতা বে? আইতে দে। ফোন অন করতে দে। মাততে দেরি, ইলা অইলে চলবো না। হকল বাজু তো ঠিক রাখিয়া আওয়া লাগবো। ওই, হকল বাজু তো ঠিক করিউ আইতা। আর আমি অনো মশার কামড় খাইরাম। অইছে, অত টেনশন করা লাগতো না, আর মশার কামড়ও খাওয়া লাগতো না, আমি তো আইছি। ওই, ওই, তুমি তো আইছো। আজ রাত সুখের রাত, চলে যাব নীরবে, কোথায় যাব, কেমনে যাব, ভাবতে পারবে না কেউ স্বপনে। ওই, আইও, আর দেরি করা ঠিক নাই। আরে মনু, তুই আমার চকুর সামনে হি প্রকৃতি গঞ্জস। আমি তো ই সময় টের পাইছি না। অখন আমি আরে আরে টের পাইরাম, তুই কুন প্রকৃতি গঞ্জস। হায় রে হায়, যে যারে নিন্দে, হেও ফুল ফিন্দে, বুঝছো নি অখন? কি গর্ব করতা তান ফুড়ি শিক্ষিত। ও আম্মা, ইলা কইও না গো, ইলা কইতে পারে না। এই বেটি, ইচ্ছা করি কইরাম নি, তোর বাপর খাইছলতর কারণে কইরাম। তাইন কইতা বারবার, ইগু তান লাখান অইছে, তান লাখান অইছে, তুমার কুনু ইলা বাগিয়া গেছে নি? না, না, আমার বংশর মাঝে ইতা কালি নাই, ইতা কলঙ্ক নাই, কুনুদিনও ইতা কালি লাগছে না। ও ফুড়িয়ে লাগাইলো। এখন ফুড়িয়ে যে সুইট লাগাইছে, ও সুইট ছুটাইতা কিলা, ও চিন্তা করো। সোনার উপর পানি দি, দুধ দি গোসল করো, ভালা অইবো। ওই রে মনু, ওই রে মনু করতে, ও মনু রে। কিতা বা বুরু ভাইসাব, কান্দো দেখি মনুর কথা কইয়া। মনুর বিচার লইয়া তো আমরা আরো আইলাম তুমার গেছে। কিতা কও? কিতার বিচার বা? কিতার আর বিচার? অউ যে হুনছো না নি মসজিদর দান বাস্ক চুরি অইছে, অগু খবর পাইছি ফুরুতে আর মনুয়ে চুরি করছে, আমরা খবর পাইছি। উবাও রে বা, আমি কইরাম, মনুয়ে ফুরুতরে দিয়া চুরি করাইছে। দেখরায়নি, ই খবর তুমরারে কে কইছে? ইবায় মসজিদর দান বাস্ক ভাঙ্গের, আমার ঘরও ভাঙ্গের। আমার আগেউ সন্দেহ আইছে রে বা, গাঁওত এটা মনুয়ে অঘটন ঘটাইবো। এরপরে তুমার ফুড়িরও খাইছলত বালা নায় রে বা। ইখান রে বা ভাইসাব, তানরে বুঝাইতে বুঝাইতে বুঝতা না। এখন বুঝছো নি? গেছে নি? ওই, ওই, ঘটনা তো মনুয়ে যেখান করার করিলিছে, এখন আতর কান্দাত তো নায়। কিতা করতাম রে বলি মিয়া? কিতা আর করতায়? আসসালামু আলাইকুম, ব্যাপার কিতা? এই কান্দাকুটি কিতা? কান্দাকুটি কপাল, আমার কপালে কান্দাইলো রে বা। কিতা রে বা, তুমার কিতা দরকার? হায় রে কপাল, অউ তো কপালে কপালে জুড়া লাগতো করি। তাইন তো চাচাজিয়ে না করলা, কিন্তু তান ফুয়ায় যখন হুনলো আপনার ফুড়িয়ে তিন খতম কুরআন আদায় করছে, ফুয়া লগে লগে রাজি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইছি। ধৈর্যর ফল যে আসলে মিষ্টি। দেখছো নি, গর্ব যে করতায় ফুড়িরে লইয়া। বুঝছি, বুঝিলিছি, বুরু মিয়া বুঝতে বাকি নাই। তে আর কিতা করমু? অখান লইয়াউ আমরা বাঁচি। খালি আপনারা বাঁচলে অইতো না, মসজিদর দান বাক্স যে চুরি করছে, তারে আনিয়া তো শাস্তি দেওয়া লাগবো। ওই, ওই, ই দায়িত্ব আমি নিরাম, তারে ধরিয়া আনমু যে চালান পারি। ওই, ওই।